코골이 유형을 한번 알아봐야 됩니다. 왜? 이유는 이 유형을 알아야지 어떻게 장침을 만들 건지, 어떤 형식으로 이 환자를 치료를 할 것인가, 완화를 시킬 것인가 라는 겁니다. 보통은 이런 생각을 합니다. 코골이 장치를 구강내에 삽입했다. 그럼 콧소리가 안 나겠지 라고 생각하는데, 그거는 틀린 이야기입니다. 예를 들어서 몸이 많이 아파요. 많이 아픈데 어느 병원에 가서 약을 먹었어요. 약을 먹었다고 바로 낫는 건 아니지 않습니까? 다시 한번 예시를 들면, 수술을 했어요. 몸이 아파서 바로 낫는 건 아니지 않습니까? 똑같은 이야기입니다. 장치물을 끼게 되게 되면 완화 효과는 상당히 있습니다. 그런데 이 장치물을 만들 때 이 코골이의 유형을 알아야지 기본적으로 대처를 할 수가 있는 겁니다. 우리가 쉽게 알고 있는 이 코에서 나오는 진동이 있어요. 이 진동을 비강 코골이라고 그러는 거예요. 이 진동이라는 것은 무엇을 의미를 하냐면 소리를 이야기를 하는 겁니다. 소리는 무언가에 부딪혀서 나오는 소리입니다. 나오는 겁니다. 파장이라고 그러죠. 파장. 그리고 두 번째는 입에서 나오는 소리입니다. 즉, 입에서 나오는 진동이라고 그러죠. 이거를 구강 코골이라고 부르는 겁니다. 이 구강 코골이와 비강 코골이를 합쳐져서 심각하게 진행을 하게 되게 되면 이런 식으로 목에서 나오는 진동, 즉 목코골이, 다른 말로 이야기하면 수면 무호흡증이라는 표현을 씁니다. 이 수면 무호흡증의 증상은 기본적으로 혀가 뒤로 많이 처져서 기도를 막는 겁니다. 다시 한번 정리를 하면, 첫 번째, 두 번째, 세 번째, 가면 갈수록 중증에 빠지게 되죠. 반대로 이야기를 하게 되게 되면, 가면 갈수록 약해지는 거죠. 암기를 하실 것이, 코에서 나오는 소리는 경증, 중경증, 중증이라고 생각하시면 될 겁니다. 암기를 하기 위해서요. 그렇게 어렵지 않아요. 단 모르니까 그러는 겁니다. 모르니까. 단순히 코골이를 한다고 그래서, 단순히 수면 무호흡증이 있다고 그래서 무조건 양압기를 해야 된다, 무조건 양압기를 해야 된다라는 이 관점으로 해석하면 안 되는 겁니다. 아시겠죠? 그래, 어려운 거 아닙니다. 자, 코에서 나오는 진동, 비강 코골이, 입에서 나오는 진동, 구강 코골이, 목에서 나오는 진동, 일명 수면 무호흡증 이라고 그러죠. 그러면 이런 식으로 한번 해석을 한번 해볼까요? 비강 코골이가 나옵니다. 거기서 진동이 일어난다는 거죠.
무슨 말이냐? 코로 숨을 쉰다는 말입니다. 코로. 코로 숨을 쉬니까 당연하게 어떤 이야기가 되게 되냐면, 코로 숨을 쉬니까 당연히 코에서 진동 소리가 나오겠죠. 당연한 겁니다. 근데 이 코에서 나오는 소리를 줄이려고 이렇게 손으로 코를 막으면 어떻게 될까요? 숨을 쉬어야 되지 않습니까? 그래서 입을 벌리게 되는 겁니다. 그러면 시간이 흘러가면 어떤 소리가 나냐면 입에서 나오는 진동 소리가 나오는 겁니다. 예를 들면 구강 코골이가 되는 거죠. 입을 벌리게 된다는 말입니다. 그럼 왜 입을 벌리게 되냐? 이건 간단하죠. 살려고 입을 벌리는 겁니다. 그러면 더 진행을 해서 구강 코골이가 나타났습니다. 그러면 이렇게 입을 막았다고 하죠. 일명 입에다가 테이핑을 한다는 말이죠. 응? 입에다가 테이핑을 하게 되면 어떤 소리가 날까요, 이번에? 그렇죠. 코에서 진동 소리가 나는 겁니다. 이거를 비강 코골이라 부르는 거죠. 그러면 우리는 이 비강 코골이를 하는 환자와 구강 코골이를 하는 환자가 있어요. 주변에 많이 있는데요. 이 비강 코골이는 쉽게 생각을 하면 비염 환자가 있죠. 비염 환자. 네? 코가 막히는 환자. 그 사람들은 코가 막혀 있기 때문에 기본적으로 입을 벌리고 자는 겁니다. 입을 벌리고 호흡을 하게 되죠. 그러면 입을 벌리고 호흡을 하는 환자한테 테이핑을 하게 되게 되면 어떻게 됩니까? 입에다가 테이핑을 하게 되면 이 환자는 잠결이라도 그 테이프를 벗기게 되죠. 그렇죠? 왜? 살려고. 이유는 살려고 합니다. 구강 코골이를 하는 환자한테 입을 막아요. 그러면 코로 숨을 쉬겠죠. 네? 코로 숨을 쉽니다. 그러면 어떻게 해요? 답답하지만 많이 뚫려요. 그렇게 코골이가 어려운 게 아닙니다. 모르니까 어려운 거고요. 코에서 소리가 난다, 입에서 소리가 난다, 그걸 정확하게 판단을 하셔야 되는 이야기입니다. 쉽게 판단하는 것은 많이 있습니다. 그 환자한테 딱 물어봤을 때 구강 건조증이 심해요. 그러면 입으로 숨을 쉬는 사람이죠. 그러면 어떻게 됩니까? 코는 막혔다는 말이겠죠. 응? 그 환자한테 물어봤을 때 나는 입을 다물고 자요. 주변에서도 입을 다물고 잔대요. 라고 하게 되게 되면 기본적으로 그 사람은 코로 숨을 쉰다는 말입니다.
코로 숨을 쉬면 비강 코골이가 발생이 되는 거고요. 입으로 숨을 쉬면 구강 코골이가 발생이 되는 거고요. 이제 이해가 되시죠? 코골이 장치는 그렇게 어렵지가 않아요. 자, 그러면 기본적으로 이런 것을 소리에 대해서 알았으니까 전자에 혀 위치에 따라서 뭔가 다르다라는 표현을 썼습니다. 전자예요. 보시면 혀 위치에 따라서 소리가 변한다 이렇게 되어 있습니다. 이 위치에 따라서 호흡 시 발생되는 마찰음이 있다라고 이야기를 했어요. 일단 수면 무호흡증은 기본적으로 비강 코골이와 구강 코골이를 알고 난 다음에 접근하셔야 되는 이야기입니다. 그러면 이 혀 위치에 따라서 이 혀 위치가 어디에 있느냐에 따라서 소리의 크기가 달라진다는 말이죠. 네? 자, 혀 위치에 따라서 코골이의 소리에 대해서 이제 좀 알아봐야 되는 겁니다. Nice shooting, Tex.